該做个就結婚時，頭家生日會自家愛做事頭細貨，該會曉麼个兩隻惹到兩隻家家了哦。𠊎惹啥啦，佢咩𠊎个時頭數，無分𠊎變到頭上去啊。你啊，𠊎啊，你這愛做一隻事頭，愛買東西這，你又愛上到新單啊。呀，你該今日這𠊎上到新單，過這𠊎又愛變到下來哇，𠊎樣曉翻kembali ke asal了，仰般啊，佢咩？係哇，生啊，自家無想像得到交到老婆，結婚時乜做好來，係無那細貨愛做出生時又毋會難，𠊎意思係仰啊，佢咩？啊，該一定愛做到你愛做忒幾條啊，處理了啊。Tapi今晡日个家庭啊，這佢咩，這頭無頭無尾啊。該兜gara-gara，該樣个家庭啊，佢咩，該兜gara-gara，佢咩樣个，該講。其實𠊎佮老師無事情，𠊎佮老師無事情，佢完全分佢咩鼓勵到。曉啊。𠊎講你做隻阿姆，鼓勵若个妹子恁樣，若妹子就會繼續交老公交等你，你曉係無？哦，該時頭𠊎拿到，結婚時數無𠊎拿到。𠊎係聽到係無有無結婚時。𠊎也無結婚，係咩？𠊎也無嫁人。有人愛嫁𠊎，𠊎講佢聽，暫時𠊎時頭吂妥當，你吂愛嫁𠊎先咯。啊，等𠊎時頭妥當喂。恁樣啊。真正个衰，佢咩，這般搞到人都。你个細貨吧，無看，你多大哦？你毋識看過啊？ 2歲、3歲。 4歲了，係咩？ 4歲。今日就小貓啊，小兔仔啊。 兔仔。 你係2026，4歲了，係咩？ 2000多， 2003年養个哇。小兔4歲啊，係咩？無試到kan？無試到kan？𠊎跟2021年交个，啊，番人價格，番人這價格過年初一啊，𠊎交个啊。該毋知初麼个，𠊎也毋知。係初麼个吼，𠊎交个，𠊎毋記得了啊。𠊎頭公按到叫咩啊？啊。毋會啊，你去認个。你去認个，會無？會尋𠊎無？會啊。係啊，tapi該細貨先生氣啊。你南國叫咩啊？你屋下真南里哈？哦，係。叫咩𠊎妹上，叫咩也上，該有得到啊。𠊎去蘇拉威西做事，叫咩？𠊎馬來西亞轉，𠊎interview哩，𠊎去哦。愛去做事，係哇？𠊎按啥做該樣个啊，這啊中介个啊，工个叫咩？𠊎馬來西亞做屋叫咩？叫咩𠊎請多多人量啊，叫咩吼？雖然𠊎會佮若外甥無做麼个，tapi自家tetap毋會做麼个kan？自家永久都係朋友，叫咩吼？啊。你講，無事情，你講添口等啦。因為𠊎家己擁有的，𠊎tetap生意口咩？該細貨還生意口破啊，毋係無？你曉得無？啊。無事情啊，叫咩啊？上下有人恁樣啊，一條竹篙係大船人啊，佢做啊鬧潮啊。自家毋會講惹到山羊惹惹，叫咩啊？𠊎人毋會哦。雖然你無佮𠊎，𠊎也有見到來惹，叫咩惹咩？𠊎係看到佢係一條竹篙打船人啊，叫咩？你一條竹篙打船人有用啊？你佮𠊎有講啊？啊？𠊎講毋對，你公婆佮𠊎生死，毋好一條竹篙打船人哦。好好好，𠊎去幫佢食麵，𠊎搭妹妹，無妹妹該來个，叫咩？係吧？這樣啊。哦，阿Q恁早在。毋會叫佢福，無，𠊎無叫，又毋係叫過都過嘛。Tapi𠊎講阿Q咩啊，Q跟無時間，佢啊，該沙兜，佢來，係無呢？會無做到親戚啊，做朋友跟毋怕差。會做你親戚啊，做朋友就較無masalah。啊，jadi做人跟你想開。Saya mau traktir makan。毋係哦，歐巴，歐巴，想啊，歐巴，歐巴講這句話來，你係真正个，你莫當過一步，想啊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 。啊，這個，這個，啊，想啊，喂。 轉多久呢？ 啊，𠊎轉咯，你在哪裡？ 對。買轉，你用到買。 𠊎來吾老婆个舅妹裡尞一下。 毋好講老婆，mantan，mantan个老婆。 𠊎無佮佢離婚呢。你曉啊？ 無離婚去啊？ 𠊎無佮佢離婚啊，𠊎死頭切切啊，佢還啥都係吾老婆啊，喂。 哎，你有surat kawin咩？你有surat kawin咩？ 我這個妹無結婚。 𠊎有surat kawin，𠊎無離婚哦，該係status還吾老婆啊，你都三萬條我幾百啦。 Jadi佢無交老公哦。 Jadi佢妹無交老公，你有無？ 老公都分𠊎也頓頓，你咪歹勢啦。 係啊。該你咪拖到佢，你小朋友好好拖佢。 𠊎拖啦，𠊎成日，𠊎每隻來跟，𠊎 biarkan。 Oh, dia bisa，佢曉教，佢曉教个人佢bisa。Pakai itu買律師啊。佢pakai律師个，otomatis，咩啊，pisah ranjang 2 tahun udah。 Iya, itu namanya pisah ranjang, karena pisah ranjang otomatis離婚哇，佢pakai itu，人家講律師啊，辦律啊，律師。 無，無，無，佢無行律師，無行律師。 Bisa，係佢搣，佢翻交老公，佢曉教，佢曉教。 Status還你个老公啊，𠊎講你講。 你無佮佢睡啊，你無轉屋啊。Kecuali你屋下，kecuali你屋下佮佢共下，困難。 Jadi status saja𠊎還你个老公啊，你分明哦。Jadi𠊎無曉教老婆啊。 哦，係哦，係哦，你兩三都得哦。 你無交老婆啊，你無交哦。 哪儕講𠊎，duda，佢無知啊喂？看KTP，status kawin。 毋係恁樣講啦，自家係講了，還有一時間未看細貨啦， 看你哩哩哦，看你哩哩，恁大哇。 Tapi𠊎佮你講啊，翠麗姐姐，你真正係想啊，哩哩，恁記得个。 係講自家家咩毋好，自家看自家細貨 咋。你看你細貨咋，你講啊，看下个。 會讀書哦，幾多歲哦？ 哦，有。𠊎佮你講，這有一日這，𠊎這係有一隻天氣這，𠊎兜三個家庭這回轉轉去啊，樣本地佢無交老公子，𠊎佮你講，佢多一隻。 哦，係，曉有個強。 好幫不無呢？啊，無交老公好幫不咯？ 幫不知有咩電視？ 你看翠玲姐姐，這本來一下平呢，你完全，困點的，該位點的，𠊎無騙你啊啦。 毋係，該無kawin，無nikah，boleh kawin哈，kawin kan。 啊，boleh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 。 啊，佢juga，佢講哦，佢juga bisa kawin。 Jadi，翠玲姐姐，你講啊，歐瑪歐巴兩百天。 無兩百天呢。啊，你搭100隻來啊，歐巴生日啊，莫講好啊。 你講100隻啊，𠊎都會真無睡了啊，慢慢無火了啊，無樣形。 來來來來，歐巴生日啊，歐巴生日啊，得來得來100隻夠滿多。啊，咩就咩，關玉平。 啊， 來，來，來， 乾一杯。乾一杯，乾一杯啊，關玉平，接出來。 Pengadilan. Sekarang bisa di kawan, di kawan. Jadi𠊎毋會離婚啊，𠊎想𠊎等佢，𠊎毋會離婚。𠊎爸𠊎無理由等佢。 Sekarang sudah bisa dia kawin dia, mai dia kawin dia。 等佢啊。Tapi𠊎也 毋會離婚，係講佢愛kawin，佢bisa，佢喊律師bisa，pisah ranjang udah 2 tahun otomatis離婚啊。 佢有个種个咧，佢有catatan sipil咧，會有啦。 哎，佢毋會交老公。 Status咧。 佢毋會交老公，佢毋會交，毋曉交咯。 老佢毋會交老公，人就學𠊎聽咯。𠊎informasi个先當最能夠个啊。 佢毋會交老公，佢毋會交，毋會nikah，tapi dia bisa kawin。佢好幫補个， 佢幫補你毋知，佢無交老公。 你無啦。 你啊，𠊎同你講啊，你啊，你搞麼儕个先當个地方，細細你哪儕在你出店，人都會講𠊎聽了啊喂。 呢，算你好啊，佢敢會念，你敢後生人，會問你，佢毋會念。佢會念个啊，佢會念个啊，會問你，佢seumur hidup佢毋識幫補，毋識kawin。 哎喲，𠊎分你講這句話，𠊎肚屎有飯飢，𠊎食面兩盤个意思啊。 佢好kawin啊，nggak boleh nikah tapi bisa kawin。 Kalau nggak nafkahin bisa, bisa aja。 Iya。 你無 佢曉啊，佢kan，你kan無將佢提出啊，佢都bisa lanjang恁多年，你無轉去看佢，dia bisa。佢可以，佢pakai律師dia udah putus了，無了。 你兜儕一部分个，這鼻空頭無風了，無講愛想啊，𠊎毋識你兜人啊。 Baik-baik lagi，嘿，佢係看你哩哩个樣呐。 係吧，𠊎 paling𠊎看小組後人𠊎爽啊，𠊎愛爽啊。 Pasti bisa, ya. Naik師傅啊，該啥？買片啊，買片啊，毋知買片哦。 啊，monyet cantik，𠊎可以請佢上。 啊，monyet cantik上了。 啊，monyet cantik，到𠊎I love you啊，OK啦。 得你八隻來，師傅，哎，喊人送都 無。你不要擔當。Hello，姐姐，monyet cantik。 恁巧个龍尾。 你不要擔當。Hello。 喂，你走位去了，你走位去了，𠊎未聽你講。 你莫問𠊎走啊位啊，𠊎走轉kampung來啊。 做麼 个？𠊎這分安个polisi追轉來啊。 哎，jadi你莫做麼个動，莫做麼个，莫做麼个動， 分七七，你分七七lapor啊，monyet，分七七lapor啊。 𠊎去Sulawesi啊，去Sulawesi啊，做工廠啊。 該麼个七七七七哪儕？ 七七哪儕？七七啊，七七啊。 啊，你學佢聽哦，你學佢聽哦，翠玲姐姐學佢聽哦。 𠊎都毋知佢愛啥喎，𠊎知佢七七啫喎。佢lapor佢話，啊，lapor佢喊佢轉話，佢對對个手做佢轉來話。 哦， 你說你話，你去做事，你去做事了，你係無left了。你left乜一樣分佢開除你个。 Kenapa dia kena? Sonny Huang itu mai kena polisi tangkap tuh mai? Gimana ceritanya? 因為這，該末臨時這七七報𠊎話，佢喊佢orang kuat去報𠊎話，jadi該immigration捉𠊎話。 Ah, terus udah gitu nyi, jadi𠊎工人兩隻分佢捉忒話，𠊎捉毋到啊，𠊎跳高跳走忒話。 佢行路轉呢，monyet，佢係古晉行路轉到新加坡無？ 𠊎這貿易開project恁大啊，吂做手啊，姐姐真的。 Yang bener lu jalan kaki pulangnya. 係啊。 Kalau你tak percaya, tanya aja sama翠玲姐姐。 無人相信佢行路轉，dia jalan kaki lo. Sekarang dia di mana? Dia sampai itu咩啊？人家个imigrasi哈，啊，imigrasi kan佢頭轉啊。 Emang dekat jalan kaki dari apa dia di Jalan kaki 3 hari lo. 3 hari 3 malam. Ayo, jangan, ayo, jangan, ayo. Bohong ah, masa sih? Ayo,你這，哈，無ikutin个live，毋得咧。 Hai, jalan kaki ada live ya, ada live ya, cuma cecek cantik aja nggak peduli sama saya, sudah lupakan. 你莫講 你莫講个，你莫講个，你講个咩个喲，你莫講个。 3 malam ah. 3 malam 3 hari ah, jalan kaki無食無麼个啊，tapi dia恁強哦，行到轉到屋哦，這本事哦。 Hebat lu, hebat ya. Ya, dia ada itu, ada 師傅 ah. Kalau kita nggak 師傅 udah mati lo, konyol-konyol. Iya lo. 有師傅跈啊，有師傅跈啊。 Hebat lu, lu gimana dia jalan kakinya pulang 7 hari 7 malam, 3 hari 3 malam nggak tidur? Dia kan kalau capek, capek kan, dia 人家bu sese buat買買買，毋知買布啦，暗暗个啊，會分蚊吊死，你問佢，分蚊吊死。難餓，難餓啊，係難餓，係難餓。 哎，𠊎行到這，真的，𠊎行到笑暗到，看到這𠊎走進來，難餓該睡目啊，會到悶。 睡哇，睡睡睡，行路行哇，睡睡睡路行行哇。Kalau capek istirahat. Beneran gak sih? Woi, kunci, kunci, coba kasihan, kasihan, dia kasihan, coba lu kirimin dia kereta aja, kasihan, biar dia pulang lewat pakai kereta. 行轉來啊，佢乜 lagi Singkawang ni. Oh, sekarang lagi, udah nyampe berarti. Udah, udah, udah. Coba lihat bener nggak lu? 𠊎騙你到買了，買kampung啊了， 你莫看你了欸，Singkawang ini. Nggak cukup kereta. 佢無鐳啊，佢無鐳啊，佢分人偷，分人捉啊，啊，你个rumah sendiri。 Oh, ini di Kalimantan. Ya, 佢無啊，佢無啊，rumah sendiri哇。你講个新攤，个新攤上你哇？ 無了，𠊎求咩無，𠊎無忙到，𠊎無忙到。 Oh, sekarang udah posisi udah nyampe dia, Cik Cili. Iya, kemarin. Oh, dia udah sampai rumah kampungnya, kata kunci. Kunci lu. Cantik，𠊎這行路行3日3夜行到𠊎腳這行到腫个啊，姐姐cantik。 Emang你無gaji啊？Emang佢無分你gaji啊？你Malaysia做啊？ 你講到𠊎一下走麼个，𠊎無劍啊，𠊎車帶一條盲哇，無走啊，無帶麼个啊。 你帶一份一條嘴哇，分等轉哇。 啊，就走。哎喲。 An fungsi, an itu. Iya, dia ada itu. 𠊎行山路行到食个溝水啊，食溝水啊。 有師傅聽啊。 就講是，nggak tahu。 Beneran jalan kaki. 姐姐，你問𠊎姐姐，哎呀，udah，𠊎無騙你咧。 Ya, 你這裡個咩啊？個YouTuber啊。 Hebat lu. Hebat lu, Sonny Huang. 佢分人捉到，佢langsung走啊，佢比較差那個山肚啊。定捉啊，lapor啊，lapor啊。 哦，你nggak tahu ya，姐姐cantik，kamu nggak tahu informasi。 Nggak tahu，𠊎 sibuk啊，你sibuk啊。 你這kunci上，咩kunci上，咩人上， 你kunci，kunci naik kunci，transitin di kunci, jelasin kunci。 Kunci naikin kunci. Apa有kunci？無kunci啊，你哎。 有。 Cuma kamu nggak percaya aja, Cece cantik. Enggak, kemarin kan 你 kerja enak-enak. 你 bilang 你 kerja mekanik pesawat itu, gituin apa, bengkel pesawat. Motor, mobil, mobil, mobil 你講个。Nah, kenapa 你會跌，會kena tangkap nah, 做麼个nah? Itu ada yang laporin wah, ada yang laporin wah, Cece cantik, aduh. Cit wah, cit cit wah, mau selamat cit cit ah. 姐姐， Oi, 姐， oi. 阿妹，姐姐cantik，姐姐你愛，姐姐你愛，姐姐你愛出嗎？愛出嗎？𠊎jemput你哈。 Eh, orang mau ke Siantan ntar. Eh, Siantan ah. 你mau ke Siantan ngapain? Eh, 𠊎帶acara，𠊎老太婆。 Oh, 你 udah janji ha? Udah janji sama 个𠊎姊妹， 哦，有打上就上，你都毋會尋𠊎啊，𠊎都毋知你愛出。 啊，我pasang你哦，pasang你啊，得過來去拍照。 Apa kata Sonny Huang jalan kaki pulang rumah katanya, bener nggak sih? 有啊。 啊？ Kunci啊，感謝你啊，I love you，愛你愛你哦。 Apa nggak usah ngasih gua, ngasih si Sonny Huang aja, ada nggak? 1000 koin. Ada, ada. 𠊎看𠊎有，𠊎有koin啊。 先先先先先，莫分莫分啊，莫分。你个朋友give Sonny Huang，你還有叫？ 有啊。 Nggak bisa give Sonny Huang ah. Turun dulu. 分𠊎一隻love了，大love啊。 無，大love無，親身分你的啊，Sonny Huang。 Sonny Huang eh. Naikin kunci ah. Kunci tidak naik eh. Kunci apa eh? Mana? Eh, apa cewek ah? Eh, Kaisa, monyet cantik 你到尾無分𠊎火車？ 哎，行kunci分哇，等下來。你送个kunci你naikin啦，lu ngapain nggak naikin dia lu？ 哎，行路轉無嘛，該你愛最尾你愛分趟火車來咯，係無啦？ Kunci啊，kunci你接上來噻，Sonny Huang。 啊，火車𠊎看佢講个恁久無看火車了啊，真真久。 Apanya? 有可以嗎？ Nggak cukup. Kalau kereta nggak cukup. 你幾多年？ 無坐車，無坐車，就拿分阿爸，就拿了。啊，阿爸， 400隻分買樣看得來，400 koin。 你講个啥？你sakit未？ Misaki ngan dia, Misaki pun 上定好了。 Besok boleh tak？ 君姐火車，君姐。 會結𠊎，你結無人cantik啦，會結𠊎，講無好哎。 Itu aja, itu aja. 打來，打來。 Boleh. Iya, tunggu, tunggu, gua jadiin kereta, gua jadiin kereta. Lihat besok ya, lihat besok. Bentar, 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 bentar. 打來，打來，陳立航打來。 好好好，𠊎看下火車到了，哎，不要，又同火車到。 哎喲，哎喲，君姐。 你想啊，這樣話，姐姐，人家等火車，你也愛火車，真真哦，我呀。 𠊎係按手送你left喎，說你話。 𠊎甲你講的，𠊎這行 路。𠊎送你left，𠊎乜愛，𠊎本愛。 Tapi benar kata benar, Kunci, dia dari Malaysia pulang jalan kaki, gimana ceritanya? Ya, satu sen nggak ada. Ini siang aja mau Kan jauh, kan jauh. Emang dekat dari Malaysia ke Kalimantan? 無鐳哇，無鐳哇，買gaji都無得啊，走忒啊。 對哇，你這奧馬奧巴佢有打分𠊎做手費啊，才講。 無，該意思佢無得gaji，佢毋愛啊，佢本人做佢走啊。 係哇？ 係哇？ 有打，𠊎聽當伯surga講，哎媽呀，歐巴歐媽寄10條分你誒。 啊，你講10條也10條啦，我得啦，中秋了啊。 Aduh. Habis ke kereta，火車。 對哦，上麼日，kereta啊，上你好，趕緊坐kereta啊，不了，我不了。袂使𠊎。 分佢cash saja，分佢cash saja。 等你啊，等个火車啊。 一趟火車樣8萬噸啊，哎喲，才過，等佢過啊，來一趟過。 你係幾多隻個人？火車？ 火車。 火車200千啊，上你好。 火車你200千啊，會恁貴？ 分佢cash saja。 分佢。 Kunci transfer佢200千啊，kunci毋使LV。 OK，OK。 老你transfer 200千分𠊎，𠊎毋愛，𠊎愛看个火車過啊，你啲錢毋會有樣長啊。 毋愛鐳啊，佢毋愛鐳啊，佢個， 有个火車一下，火車下，火車下。 哎喲，哎喲，哎喲，𠊎就感冒kunci。 你拎姐姐，你想啊，這樣啊，𠊎都報佢分个火車，你又愛。 火車啊，火車啊，佢毋愛鐳啊，火車啊。 𠊎毋愛鐳，𠊎毋愛鐳，𠊎火車个哇。 該你兜有得困電咯，𠊎馬來西亞行路轉該困車，佢分𠊎火車，你點點了摩托了，你真真，哎喲。 無使𠊎命，無使𠊎命，命𠊎得呗，無入得呗。 Kunci得呗，𠊎無，itu。 𠊎看啊，𠊎看，nggak pernah火車lihat。 𠊎無，差毋多有人會記啊，你這度了200零三人，𠊎看个火車過了啊。Kawan，你都seakan看𠊎行路轉到跟人哋，𠊎問你，你都來火車有無啊？問你都來火車載𠊎啊，喂。 上你好，上你好。 阿爸，你哪裡啊？買東西哪裡？ 阿爸，對上來，阿爸个，阿爸，咦。 你好哪裡？買東西哪裡？ Apa udah kasih dia? Apa udah kasih你itu你妹對上你安排噻，說你忘。 有啊，有kasih有啊。 阿爸火車你啊，阿爸火車來啊。 那邊个本來你trompet，就是你無看咩？ 有欸。 哎，trompet tapi火車帶𠊎轉的啊，喂。 了手了手了，𠊎等下想，𠊎搭手，等下想，等下本身 佢愛火車啊，佢愛坐火車轉啊。 Sorry，我今日到啊，毋開手，𠊎坐掉。 𠊎个恁久無看火車了。 𠊎坐過了，𠊎無坐過，sorry，𠊎鐳出一日，𠊎有八個人𠊎有coffee啊。 哦，我知，我知，你都 無熱啊，無熱啊。 Jadi 咩咩，sorry，分你火車係過了分你現鐳哦。 哎喲，咩咩火車係幾多隻個人？火車幾多隻個人？ 意思啊，你愛叫 𠊎分你200千，就分你200千啊，還係就分你200千。 𠊎毋愛200千，𠊎毋愛，𠊎愛火車，𠊎你啊，你講𠊎有個人啊，你啊，這個𠊎有帶。 Tapi 𠊎有個人，你有帶，你帶，𠊎跟你講。 Sorry，我哎，差不多你講你做mekanik mobil了，tapi tiba-tiba就無做事lagi就，itu nang aja bingung kan你，你gimana sih你？姐姐cantik，你會聽50擺頭先𠊎講到緊个話，aduh。 Bingung啊，𠊎真bingung啊，mana會變 大擺忒大啊，不頭家上忒吧，一炒你到TikTok啊，係無？ 哦，gagal main TikTok。 你咩apa咩分你算个哦，分七七lapor啊，lapor kan jadi kita走啊。 七七，你个lokasi apa lapor kina？ 啊，算你講，能不能搞到？ 你定啊，lokasi， lokasi，你不用講，你不用，mungkin kebetulan你多polisi，嘎嘎七七用做。Kalau嘎七七，你定會歇到啊，定个lokasi用辦報你啊。 啊，𠊎在BDC啊，你啊，𠊎在BDC做到，嘎lokasi，佢个个啊，啊，𠊎跟你講。 Tapi kan你个cari satu了，waktu佢cari satu， 佢看該度啊，佢看該買水啊，人家講面盆个水哈，佢看到七七lapor佢話。水盆啊，水盆啊。 𠊎有帶 水盆，看到七七lapor佢話。 找水盆哈。 啊。 Apa itu artinya？ Tapi𠊎係服佢哦，𠊎服佢哦，dia bisa。 Itu hanya kayak dukun-dukunan gitu yang bisa lihat. 𠊎意思𠊎服佢哦，dia bisa jalan kaki sampai ke rumah Singkawang哦，轉到屋。 Iya。 無無無，該Sony Huang行有行到有呢哈？ 佢行到佢都行到ini過去个imigrasi過忒啊，udah lewat baru naik bis ke rumah. Dia dari Kuching，行到个過關个啊。 你會，你會，你會。你Sony Huang你寫分𠊎嘛，你會該搞到暗水，小妹都無鐳無半仙鐳樣个，你有辦搞到？ 𠊎教你當火車去來吧，你恁難當。 莫得人話，但你坐就好來罵人啊，不就在你坐公司罵人呢？ Lempar啊，Kuching。哎，Kuching啊，Kuching。 哎，等下火車啊，𠊎愛行，𠊎愛行路啊，等火車。 火車，Kuching上手啊，明啊上手啊，無。